నా యూట్యూబ్ ఛానల్ చూస్తున్న మీ అందరికీ స్వాగతం, సుస్వాగతం. శనివారం రోజు నరసింహస్వామి యొక్క నామస్మరణ, మంత్రస్మరణ చేస్తే భూతప్రేత పిశాచ బాధలు మరియు శత్రు బాధలు తొలగిపోతాయి. ఈరోజు ఈ వీడియోలో నరసింహస్వామి యొక్క శక్తివంతమైన మంత్రాన్ని పఠిద్దాం. శత్రువుల బాధలు త్వరగా తీరిపోవాలంటే, శత్రువులు మిమ్మల్ని ఇబ్బంది పెడుతూ ఉంటే ఈ మంత్రాన్ని శనివారం మొదలుకొని ప్రతిరోజు 108 సార్లు విన్నా పఠించిన నరసింహస్వామి యొక్క అనుగ్రహంతో శత్రుబాధలన్నీ తీరిపోతాయి. కనుక ఈ మంత్రాన్ని పఠించి నరసింహస్వామి అనుగ్రహానికి పాత్రలవ్వండి. మంత్రం: ఓం నారసింహాయ అఘోరాయ కరాళాయ వికర్తే భైరవాడంబరాయ నమః. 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 ॐ नारसिंहाय अघोराय करालाय विकर्ते भैरवाडम्बराय नमः। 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 ॐ नारसिंहाय अघोराय करालाय विकर्ते भैरवाडम्बराय नमः।